สวัสดีจ้าทุกคน มาพบกับหนูอีกแล้วเด้อค่ะในช่องสุกัญญาพากิน มื้อนี้ก็สิพาทุกคนมากินเมี่ยงกุ้งจ้ะ กับเมี่ยงหอยหลอดจ้ะทุกคน หอยหลอด ฉ่ำๆ มันก็มีไอ้น้ำจิ้มถั่วผัดเนาะจ้ะเนาะ แบบผัดเอา นุชเอาไปผัดเอาหอมๆ เลยจ้ะ แล้วก็มีหอยหลอดแกะตรงนี้เนาะค่ะเนาะ จ้ะ ผักนุชก็สิมีส่ำนี่แหละค่ะทุกคน ไปจ้ะ ไปแซ่บๆ นำกัน อย่าเว้าหลาย หิวแล้วเนี่ย เฮ้ย เอาออกมา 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 เบิ่งจ้ะทุกคน กลืนน้ำลายไปนำ ตอนไหนจะเอาเข้าปากคะ ไปจ้ะทุกคน แซ่บๆ นำกัน อร่อยมาก หอยหลอด อร่อยมากค่ะเมนูนี้ น้ำจิ้มคือแบบเด็ดอะ มีใครชอบน้ำจิ้มถั่วแบบผัดคือนุชบ่จ๊ะ มันสิหอมกลมกล่อมมากเลย ไปจ้ะทุกคน แซ่บๆ นำกัน เต็มปากเต็มคำ ผักชี จะเอาไหนดี มาห่อใหม่ดีกว่า ใส่ขนมจีน ใส่กุ้งตัวเบ้อเริ่มเลยจ้ะ ลงไป หอยหลอด ราดน้ำจิ้มให้ลงไป สะใจ เมนูเมี่ยงกุ้งก็เป็นเมนูโปรดอีกเมนูหนึ่งจ้ะ แซ่บ ชอบกินแบบคำโตๆ เนาะจ้ะเนาะ เบิ่ง น้ำจิ้มสุดเด็ดของเราลงไป นัมเบอร์วัน หนูอยากให้ทุกคนลองชิมน้ำจิ้มนุชมาก คือแบบว่าแซ่บมากอะ กินกับไอ้เมี่ยงเนี่ยจ้ะ กินแบบเมี่ยงนะ อร่อยมาก ให้ 100 เต็ม 1000 ที่หนึ่ง ที่หนึ่งในใจ แซ่บมาก เริ่มเผ็ดแล้วจ้ะ พริกนี่ มันกุ้ง อร่อย พริกนี่มากกว่า 20 เม็ดแน่นอนจ้ะ เพราะว่านุชใส่กำ ใส่แบบกำใหญ่ๆ แล้วเนาะ แซ่บ เบิ่งจ้ะทุกคน คุยเลย แบบฉ่ำๆ เห็นไหม เห็นน้ำจิ้มไหมจ๊ะทุกคน อร่อยมาก คุย ดูจากเปลือกไม่ได้เหมือนกุ้งแดงย่าง อันนั้นก็แบบว่าดูดออกจากเปลือกได้ด้วยเนาะจ๊ะเนาะ อร่อย ราดลงไปเพิ่ม หอยหลอดของเรา หลุดลงมาเลย ขออภัยที่ ซืดปากบ่อยเนาะจ้ะเนาะ นุชกินเผ็ดเนาะจ้ะ มันก็เลย มันห้ามบ่ได้แบบมันเผ็ดน่ะ มันก็เลยซืดปากเป็นตามอัตโนมัติ เบิ่งจ้ะ เมี่ยงหอยหลอด ขออภัยจ้ะทุกคน โอ้โห อย่าหก อย่าหก อ๋อ หน้าแดงบ่จ้ะทุกคน มีคนบอกว่านุชแต่งไอ้วิดีโอเกินไป แต่งรูปเกินไป หน้าก็เลยแดง นุชเป็นคนที่ว่ากินเผ็ดแล้วหน้าแดงเป็นปกติเนาะจ้ะเนาะ อย่าว่าให้นุชเด้อ กุ้งตัวใหญ่ๆ เลยจ้ะ เต็มปากเต็มคำ คุยเลยจ้ะทุกคน เปลือกหอยหลอดมันแตกลงไปในอันนี้นะ ในตัวมันนะ เวลายำนี่กึดกึดกึดโลด บ่แม่นหยังเลยจ้ะ ยำเปลือกมัน ไปจ้ะทุกคน คำใหญ่ๆ เลย สิหมดบ่ ราดลงไปเพิ่ม เอาหัวมาไว้ ฉ่ำๆ นะจ๊ะ น้ำจิ้ม กินบ่ปากบ่เว้าแล้ว จุ่มๆ ตัวใหญ่ๆ เลย ราดลงไปจ้ะ ป๊าดโธ่ ทั้งเผ็ดทั้งแซ่บจ้ะทุกคน น่ะ ไปจ้ะ ขอเป็นคำสุดท้ายเนาะค่ะเนาะทุกคนเนาะ อิ่มแล้วจ้ะ ไปจ้ะทุกคน แซ่บๆ นำกัน ปากโป๋มาแล้วจ้ะทุกคน เห็นไหม คือเก่า คันบ่เผ็ดก็บ่แซ่บจ้ะทุกคน บ่แซ่บขนาดนี้เนาะ ทั้งนุชมักกินแบบเผ็ดๆ แล้วก็ไห้ไปนำ ซืดไปนำหั้นนะจ๊ะ จ้าทุกคน จั่งใดนุชก็ฝากคลิปไว้ส่ำนี้ก่อนเนาะค่ะทุกคนเนาะ ไว้พ้อกันคลิปหน้าค่ะทุกคน บ๊ายบาย